안녕하세요, 오물. 1000명 돌파해서 너무 행복한 사물 육물이 아닌 오물오물 냠냠 오물입니다. 커뮤니티가 생겨야 애칭 투표하는데 많이 들어와 주세요. 아, 불편해서 일부러 안 봤는데 기분 안 좋겠지? 아, 미안해. 생각할 게 많아서. 휴, 그냥 내 마음 가는 대로 해야겠다. 미안, 난 널 친구 이상으로 생각한 적이 없는 것 같아서. 그리고 난 널 좋아한다는 느낌이 안 들어서 미안. 미안한데 가연아, 난 너의 마인드가 옳지 않다고 생각해. 고백을 거절하면 예의가 아니다? 그러면 예의를 위해서 모든 고백을 받아야 하는 거니? 세상 무서워서 어떻게 살아? 남의 사 신경 꺼. 진짜 짜증나네. 그럼 나는 안 하냐? 너 자신이 우선이야. 진짜 웃기네. 우리도 이래 자꾸 네가 간섭하는지 이해가 안 간다. 네가 이웃집 멘탈케어사야? 나까지 피해주지 마. 왜 간섭을 해서 사람 짜증나게 해? 제 3자는 빠져주길 바래. 시비 걸러 온 거면 얘도 제한 먹인다. 그치? 근데도 계속 그러길래 제한 먹임. 멘탈케어 당담인 줄. 아, 내가 싫다는데 왜 지가 난리야. 너너 나 오늘 계속 이 상태로 있을 거야. 건들기만 해봐. 김준호? 어디 갔어? 얘기 좀 해봐. 지금 나간 거야? 말도 없이? 응? 뭐지? 뭐야, 마카롱 기콘? 김준호가 보냈네. 이거나 처먹고 기분 풀어? 쥐가 뭔데 기분 풀래? 기콘 준다고 좋아하는 이유는 좀... 에이, 설마요. 제가 걔를요? 헐, 말도 안 돼. 저 안 좋아해요, 걔. 별로... 아니지. 내가 별로야? 아니, 근데 뭐라는 거지? 남이서 내가 뭐 할 건 아닌데 기분이 좀... 아니, 근데 제가 왜 대답해야 해요? 뭐 좋아하면 좋아하는 거고. 아, 나 근데 지금 걔 좋아하는구나. 망했네. 왜 하필 김준호야? 아, 아니야, 흥분하면, 아니야. 짜증나. 왜 김준호야? 야, 걔가 어디가 좋냐. 다른 애는 어때? 다른 애. 내가, 남사친이 많아서 기막힌 애들 많아. 야, 오버 좀 하지 말고. 타이밍도 재수없네. 이렇게 죽여주기 싫은데. 야, 김준호, 너 소연이랑 대화 좀 해봐. 똥 싸냐? 나랑 맨날 대화하는 주제에 뭔 말이 많아. 그래, 거절 좀 해라, 제발. 야, 애교는 하지 마. 아니, 근데 김준호 왜 싫다는 거야? 왜 나은이랑 싫은데 이유를 말해. 화나네, 진짜.
준우야 어디가? 살려줘 제발. 이리 와봐. 가지마. 그래. 뭐야 별거 아니네. 야 솔로 탈출이다. 첫 남친이 짱남이라니. 역시 신은 내 편이야. 엥? 들어오자마자 그게 뭔 소리지? 안 어울리든 말든 우리 둘이 서로를 좋아하면 끝인데 그래도 그 말은 기분 나쁘다? 우리 입장 생각하면서 말해. 딱 한 거야? 그래. 근데 우리가 기분 나쁘면 그만해야 하는데 걔 안 울려. 난 말을 하는 것만이 작정하고 시비 톤는 의미로밖에 안 보이거든? 그래. 준우야, 넌 쟤가 좋아? 나보다? 준호가 못되게 굴면 네가 하지 말라고 짜증낼 거잖아? 준호한테 어쩌라는 거지? 어장이 아니라 너의 착각인 거야 멍충아. 혼자 김치국 얼마나 드셨을까? 고소하다 고소해. 그럼 저는 실시간 끕니다. 다들 안녕.